ดีพี่น้องป้องปายสุผู้สุคน ตอนนี้คุณอยู่ในช่องแม่ย่าวุ่นวายกับลูกสะใภ้โตแซ่บจ้า รู้ละสมน้ำหน้าเจ้าของก็ยังว่า ตอนแม่ย่าอยู่นั่นสำบายสำบาย บ่ได้มาแพ็คกล่อง บ่ได้มาหามของ เป็นจั่งใดจื่อบ่บัดทีนี้ คุณลุงก็บ่ค่อยว่าง มื้อเช้าลาวไปตั้งแต่เช้า มีคนมาเบิ่งโตกินข้าว ลาวก็เลยพาเขาไปเบิ่ง อันหนูก็อยากให้แม่ย่าภูมิใจว่าลูกสะใภ้เจ้าของนี่ดีอยู่ เฮ็ดเวียกซอยผัว แต่ว่าหนูสิคร้านหนูก็ต้องอดเอา เพราะว่าบ่ได้เด้ มันสิขายหน้าขายตาบ้านเฮาบ่ได้เด้ มันก็บ่เฮ็ดยากดอกจ้า หนูก็ไปปริ้นออเดอร์มาเรียบร้อยแล้ว หนูก็ไปหาของมาส่ำนั่นล่ะ มื้อนี้ก็บ่มีหลายปานใด ประมาณ 10 กว่าโต ยามมื้อเช้านั่นนะ มีแต่ภาษาจีนอ้อยต่อย แน่นอนว่าหนูอ่านแต่สีออกอย่างเดียวจ้ะ หลังจากที่เฮาเบิ่งออเดอร์เรียบร้อย เฮาก็ไปหาของมา ออเดอร์แรกนี่เขาอยากได้สองโต แล้วสีนี่น่ะเป็นสียอดนิยมเด้อจ้า พวกหนูเอิ้นว่าหัวหลีเซอร์ ได้มาแล้วหนูก็ต้องเอามาแทกสีพร้อมเด้ว่าสีมันพอไปนำกันได้บ่ เนี่ย อย่างที่หนูเอามาน่ะ ถ้าเบิ่งในกล้องมันอาจจะคล้ายๆกัน แต่ว่าในตาจริงเฮาแล้วอะ มันจะมีโตทางขวามือนั่นขาว หนูก็เลยต้องไปเอาอีกอันหนึ่งมา หนูก็เทิงเบิ่งออเดอร์ไปนำ หาของไปนำ ย่างหลบไปหลบมา เฮ็ดผู้เดียวหัวหมุนเลยแหม สองมื้อแรกน่ะหนูยากแฮง มื้อนี้หนูเฮ็ดเป็นมื้อที่สามแล้ว แม่ย่าเพิ่นเมือบ้านตั้งแต่วันที่ 7 เพิ่นเมืองานศพอยู่แถวบ้าน ตอนแรกหนูกับคุณลุงก็ว่าสิพากันเมือนำอยู่ แต่บัดทีนี้มันยากเวียกตั๊วล่ะ พู้นล่ะ พวกหนูสิไปจอดเซาเฮ็ดเวียกก็ตอนปีใหม่บ้านเขาพู้นล่ะ ช่วงนี้หนูก็ยากแหน่จักหน่อย จนว่าบ่ได้ถ่ายคลิปล่ะ ปกตินี่ถ่ายคลิปเบิดมื้อ พากย์เสียงเบิดมื้อ หนูก็หาของอยู่ดีๆ เขาก็ถามว่าคุณลุงบ่อยู่บ่ หนูก็ว่าบ่ ลาวไปโรงงาน สิมาส่งหยังยามนี้ บัดยามหนูอยู่ผู้เดียวนั่น ของน่ะมาส่งดีดี ไคแหน่แต่มันบ่หลายปานใด 24 กล่อง คนมาส่งของเพิ่นก็ยังมีหน้ามาว่าอันนี้น้อยๆ เพิ่นว่าจักหน่อยสิมาอีก 80 ปะโถ ก็เลยว่าแม่ย่ากับผัวบ่อยู่แฮงสิมาส่งหลาย อันตอนที่กำลังพากย์เสียงอยู่นี่นั่งเซามีแฮงเด้ แต่ว่าเพิ่นก็อยากได้คอนเทนต์ตั๊วล่ะ เพิ่นก็เลยตัดคลิปแหม เพราะว่าหนูจะได้ไปลงเฟซบุ๊กกับติ๊กต็อก เว้าบ่ได้เด้เนาะ ถ้าในอนาคตหนูได้เป็นครีเอเตอร์แหม สร้างรายลงรายได้พะนะ แต่ตอนนี้ก่อนสิได้เป็นครีเอเตอร์ก็ได้แพ็คกล่องซอยผัวก่อนจ้ะ ถ้าคุณลุงกับแม่ย่าผ่านมาเห็นคลิปนี้เบิ่งไว้เด้อ หนูขยันอยู่เด้อ ตรุษจีนอย่าลืมใส่ซองได้หลายให้หนูเด้อจ้ะเด้อ แน่นอนว่าคนอย่างหนูเฮ็ดซื่อๆบ่ได้ ต้องหว่านพืชหวังผลจ้า